안녕하세요. 요정 실시간 키나엘입니다. 다이어트 오늘도 좋아요 한 번씩만 부탁드릴게요. 저는 근데 여기 제로추가 떡볶이 보고 온 거라서요. 제로추가 떡볶이에 라면사리랑 소세지 추가할게요. 온도 차이 실화인가? 사장님, 제가 먼저 주문했는데 저는 언제 나오나요? 하하하. 어디 보자. 사장님, 라면 사리가 빠진 것 같아요. 이건 진짜 안 되겠다. 내 돈 주고 사먹는데 이렇게 재료를 빼먹고 그냥 먹으라고 하면 안 되지. 가지고 오니 카메라로 먹방 대신 증거를 찍어야겠네. 증거도 다 찍었으니까 어디 먹어볼까? 맛있긴 맛있네. 그럼 시작해볼까? 실시간 제목을 용차는 하리보 분식집으로 바꾸고 아니요, 증거 있습니다. 지켜보셨네요. 사장님, 더 이상 답변 못하시게 증거 보여드릴게요. 증거 1이고요. 참고로 제 먹방 채널은 구독자 0명이고 저기 사진에서 나오신 유튜버분은 약 3만 명 정도 되는 분인데 눈두차가 다르다는 게 확 느껴지죠? 그리고 저한테 음식 주실 때는 막 던지셨어요. 마지막으로 제가 추가한 라면사리가 안 나와서 그거 말씀드렸는데 그냥 먹으라고 하신 거예요. 이 정도면 인차 아니어도 충분히 사과받아야 할 상황이죠? 조작이라고 하시면 제가 할 말이 없는... 여러분, 제가 무서운 이야기 해드릴까요? 그럼 할게요. 옛날에 인주라는 사람이 있었는데요. 그 인주라는 사람이 갑자기 하엘이라는 사람을 실시간에 들어와서 이교를 부리기 시작했어요. 근데 글씨님은 왜 채팅이 빨간색이신 거지?
아하하, 네. 그럼 이번엔 더 무서운 걸로. 옛날에 하일이라는 사람이 아리라는 사람과 톡을 하고 있었는데 갑자기 그 아리라는 사람이 톡으로 얘기 헤헤, 진짜 무섭죠? 근데 왜 귀신님도 그렇고 귀신이님도 그렇고 채팅이 빨간색이에요? 저기 저분들 안 보이세요? 그나저나 무슨 계단이야? 헐, 대박. 뭔가 그럴싸한 거라. 잠시만. 귀신님 채팅색이 빨간. 야, 기절. 여러분, 왜 영혼 없어? 암냐, 여긴 어디다 안 두고. 여러분, 지금 편집하는 시각이 11월 10일 오후 12시 53분인데요. 이러고 미루다가 이제 편집합니다. 그래도 오늘 스토리는 조금 마음에 드는데, 그리고, 잠깐 멍 때리는 사이에 뭐라고 하려고 했는지 까먹었어요. 오늘 오기 싫어서 일찍 끝났는데 완전 행복. 그리고 저 학원에서 중요한 시험 봤는데 결과 언제 나오는지 너무 궁금해요. 근데 왠지 잘 못 봤을 것 같네요. 아무튼 전 이만 쉴 시간 할게요. 끝까지 시청해주셔서 감사합니다. 안녕히 계세요. 짱.